สวัสดีคุณผู้ฟังครับ พ้อกับลุงดมเล่าเรื่องผี มื้อนี้มารายงานตัวกับคุณผู้ฟังครับ กับเรื่องอาถรรพ์ เรื่องสยองขวัญ เรื่องลี้ลับ เรื่องผี เรื่องปอบ พ้อกันอยู่นี่ครับคุณผู้ฟัง คุณผู้ฟังท่านใดที่มีเรื่องราวอยากสิออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริงเหตุการณ์จริงเกิดขึ้นอยู่นี่ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ คุณผู้ฟังเคยสงสัยบ่ว่า ข้างๆ สน. หรือว่าข้างๆ โรงพักน่ะ มีซากรถเก็บไว้ บางหม่องก็เป็นร้อยๆ คัน ทั้งมอเตอร์ไซค์ ทั้งรถยนต์ ทั้งสารพัดรถอะครับ อยู่ข้างๆ สน. เพิ่นเก็บไว้เฮ็ดหยัง อันนี้ก็ต้องรอการพิสูจน์หลักฐาน หรือว่ารอที่สิ้นสุดคดี เพิ่นก็เลยเก็บไว้เฮ็ดเป็นของกลางครับคุณผู้ฟัง บางทีก็สิ้นปี บางทีก็ 2-3 ปี แล้วแต่ก็จำหน่ายขายออกไปครับคุณผู้ฟัง ผู้ใดมาซื้อรถได้ของดีก็ดีไป ได้ของบ่ดีก็มีประวัติ ประวัติในหม่องนี้ก็คือหมายถึงว่าเฉี่ยวชน บางครั้งก็มีคนตายอยู่ในรถก็มีครับ มีคนเจ็บ มีคนตายมาอยู่กับรถ เพิ่นก็เลยเก็บไว้เป็นของกลาง คนที่ซื้อไปบ่รู้หรอกว่าประวัติเป็นแบบใดครับ ซื้อไปเพราะที่เอาไปเฮ็ดใหม่ เฮ็ดสีใหม่ แล้วก็จำหน่ายจ่ายแจก พาคุณผู้ฟังไปฟังเรื่องราวที่เกิดขึ้นอยู่กับ สน. หนึ่งครับ มี สน. เล็กๆ แห่งหนึ่งอยู่ในภาคอีสานนะครับ ตั้งอยู่ห่างไกลจากตัวเมืองพอสมควร สน. แห่งนี้ล้อมรอบไปด้วยเขาและทางที่เปลี่ยวครับ สน. แห่งนี้ได้รับการบริจาคที่ดินจากไทบ้านนี่แหละครับ ผู้ที่เพิ่นใจบุญ เพิ่นบริจาคที่ดินสำหรับสร้าง สน. แห่งนี้ พอสร้างเสร็จได้บ่ดน เพิ่นก็ได้ล้มหายตายจาก มีแต่ลูกแต่หลาน ทิ้งไว้หม่องหั้นละ ทิ้งไว้เป็นที่ระลึก เป็นอนุสรณ์สถานกับลูกกับหลาน ว่าเพิ่นได้เคยบริจาคที่ไว้หม่องนี้ ไว้สร้างคุณประโยชน์ให้กับโรงพักครับ ข้างโรงพักก็สิมีลานดินกว้างเกือบๆ ไร่ครับ พื้นที่ครับ ใช้เป็นที่สำหรับเก็บรถของกลางต่างๆ บ่ว่าสิเป็นรถ ซากรถเกิดอุบัติเหตุหนักเบา รถใหม่รถเก่า ทุกคันต้องมาจอดอยู่นี่ เพราะว่ารอคดีสิ้นสุดครับคุณผู้ฟัง รถเอี่ยมป้ายแดงจอดอยู่ติดๆ กันหลายคันครับ ล้วนแล้วแต่มีประวัติอย่างที่บ่ธรรมดา เพราะว่าเป็นรถที่มีคนตายอยู่ในรถ เพิ่นว่าซี้ครับ รอการพิสูจน์ รอจบสิ้นสุดคดีครับ บรรยากาศรอบๆ สน. ครับ ตรงที่ลานจอดรถนี่แหละ ถ้าเป็นกลางคืนก็สิวังเวง เป็นตาย้านอยู่ครับ ผู้ใดย่างผ่านไปผ่านมา ขับรถผ่านไปผ่านมา เหลียวซ้ายมองขวา มันก็สิเป็นแบบเป็นป่า เป็นป่า เป็นแบบวังเวงวังเวงครับ ลมสิพัดวิววิววิว อยู่บริเวณนั้นครับ เป็นยามมื้อเว็นนี่บ่มีหยังครับ เพราะว่าคนสัญจรไปมาอยู่บ่ได้ขาดครับ เป็นเส้นทางที่เชื่อมต่อระหว่างหมู่บ้านครับ มีไทบ้านคนหนึ่งเพิ่นเล่าว่า เพิ่นเคยเจอกับเหตุการณ์ที่บ่อาจสิลืมได้จนฮอดมื้อตาย คุมื้อนี้เพิ่นก็ยังจำได้แม่นครับคุณผู้ฟัง คืนนั้นเป็นคืนที่สิ้นปีพอดี ส่งท้ายปีเก่าต้อนรับปีใหม่นั่นแหละ บรรยากาศทั่วไปอยู่ในหมู่บ้านก็คึกคัก แต่ละบ้านก็เปิดเพลงกัน กินเหล้าเมายาสังสรรค์กัน จุดพลุกันตึ้มตั้มตึ้มตั้ม ลาวก็หนึ่งในนั้น ลาวก็ไปฉลองส่งท้ายปีเก่าต้อนรับปีใหม่คือกันครับ หลังจากที่ดื่มได้อยู่กับหมู่กับพวกโดนแล้วครับ เพิ่นก็ได้โอกาสแล้ว ตอนแรกขี่มอไซค์ไป ตอนไปขี่มอไซค์ไป ตอนกลับนี่บ่ไหวแล้วครับ ย่างหน้าสามหลังสี่แล้ว บ่ไหวแล้วครับ เริ่มสิตาลาย เพิ่นก็ บ่ไหวแล้วเว้ย บ่ไหวแล้ว กลับบ้านดีกว่าวะ จักโมงจักยามเลยฮะ โอ้ ไปไสเบิดละสู โอ้ มันสิเข้าดาวน์แล้วตั๊วเนี่ย คืนนั้นลาวเฉลิมฉลองยันฮอดตี 1 กว่าครับ ลาวบ่ไหว ขับรถกลับบ่ไหว ให้หมู่พวกเพื่อนฝูงไปส่ง ก็ทุกคนก็เมาเบิด ก็บ้านลาวก็บ่ไกล แต่เส้นทางบ้านลาวนี่ จากตรงนั้นมา มันสิผ่านโรงพัก ผ่านหม่องจอดรถ ลานจอดรถครับคุณผู้ฟัง ลาวนี่ตัดสินใจเดินกลับบ้านแล้ววะ บ่ไหวแล้ววะ เอ้ย เมาตาลายแล้ววะ จำหยังบ่ได้ บ้านทางบ้านไปไสแล้วสู มอไซค์ฝากไปก่อนเด้อ กูบ่ไหวแล้ว กูไปก่อนแล้ววะ ลาวหันหน้า หันซ้าย หันขวา เดินทางกลับบ้านของเจ้าของ เอ๊ะ มันแม่นหม่องนี้บ่ล่ะ ฮะ ทางไปบ้านเฮานี่ มันผ่านโรงพักอยู่เด้ล่ะ แม่นบ่ แม่นบ่ล่ะ ฮะ ลาวเว้าคนเดียวครับคุณผู้ฟัง ผ่านมาลาวก็ย่างผ่านหน้าสามหลังสี่นั่นแหละครับ คนเมา ผ่านโรงเก็บรถ ผ่านหม่องลานจอดรถ หม่องเก็บซากรถอะคุณผู้ฟัง ของกลางข้างโรงพัก ลาวเดินเป็นถนนหินลูกรัง ทอดยาวมีแสงไฟสลัวๆ จากเสาไฟเก่าๆ พอได้เห็นทางลำไรลำไร ลาวว่าจั่งซี้ครับ แล้วก็เดินซ้าย เอ้ย มีผู้ใดจ้างงานกูวะ กูย่างผู้เดียวเนี่ย ฮะ กูเมาเลยวะ เมาแล้วเหล้ากินเนี่ย คนกินเขาก็เมาเลย หมากินหมาก็เมาเลยเหรอวะ ลาวเดินโซซัดโซเซครับคุณผู้ฟัง แต่ก็ยังมีพอมีสติ จำสิ่งต่างๆ ได้อยู่ แล้วจู่ๆ ลาวก็ได้ยินเสียงคนเว้ากัน คุยกันเบาๆ ลอยมาตามลมครับ หม่องตรงลานจอดนั่น เอ้ย ผู้ใดมายืนเว้าคุยกันอยู่นี่วะ ก็เปิดเพลงเสียงดังแท้วะ บ่ไปเข้าดาวน์หม่องอื่น มาอยู่หม่องนี่ หม่องที่อยู่เยอะแยะ ผู้ใดล่ะฮะโส ฮะ ลาวว่าจั่งซี้ครับ ตอนแรกลาวนึกว่าเป็นเสียงตำรวจที่มาเข้าเวรกัน มาตรวจตราตามรอบๆ บริเวณโรงพักนะครับ ตามของกลาง พอฟังไปฟังมา เอ้ย บ่แม่นแล้วเว้ย กลับกลายเป็นเสียงคนกำลังจัดงานเลี้ยงครับ งานเลี้ยงอยู่ตรงลานจอด เอ้า มันผู้ใดล่ะมาจัดงานเลี้ยงอยู่หม่องจอดรถของกลางครับคุณผู้ฟัง ลาวก็ได้ยินเสียงหัวเราะเบาๆ ชวนให้ขนลุก เอ้า เสียงชนแก้ว เสียงเด็กน้อยวิ่งเล่น ฮะ มันบ้านผู้ใดล่ะสู ลาวก็ว่าจั่งซี้ครับ ลาวนึกอยู่ในใจนะครับว่า เออ บ้านใกล้เรือนเคียงอยู่บริเวณนี้ มันก็ไกลอยู่นะ ผู้ใดล่ะมาคิดพิเรนทร์มาจัดงานเลี้ยงอยู่หม่องนี้วะ ฮะ เป็นตำรวจ หรือเป็นแฟดตำรวจ ลูกหลานตำรวจบ่วะ มาจัดอยู่หม่องนี้ ฮะ ลาวก็เว้าไปหน้าสามหลังสี่ ทั้งๆ ที่ลาวก็พอมีสติอยู่ครับคุณผู้ฟัง ลาวเดินเข้าไปใกล้ๆ ครับคุณผู้ฟัง ลาวเห็นแสงไฟอยู่หน้ารถหลายคันเปิดอยู่ สว่างไสว ทั้งที่ที่บ่มีผู้ใดอยู่ในรถ แต่ไฟหน้ารถเปิด เอ้า ลาวก็ได้แต่นึกในใจ เออ มันอิหยังวะเนี่ยฮะ สูจัดคอนเสิร์ตอิหยังวะ มีเปิดไฟแล้วโสฮะ และที่น่าตกใจยิ่งกว่านั้นครับคุณผู้ฟัง กลุ่มคนจำนวนหนึ่งได้นั่งล้อมวงกันอยู่กลางลานรถ ลานหม่องจอดรถของกลางนั่นแหละ ตั้งโต๊ะอาหารครบชุด มีทั้งของคาวของหวาน เครื่องดื่ม เหล้าเบียร์ครบครันครับ ทุกคนอยู่ในนั้นใส่ชุดขาว ที่แปลกประหลาดคือใส่ชุดขาว ฮะ เอา มันก็ใส่เสื้อคือกันแหละสู สูสิไปงานอิหยังล่ะ งานเข้าดาวน์บ่แม่นติ บ่งานหยังเลย มันขาวดำ สูใส่เสื้อสีขาวแล้ว เป็นธีมบ่ ธีมขาวบ่โส ลาวว่าบางคนก็ใส่เสื้อผ้าคล้ายๆ กันเบิด ลาวพยายามขยี้ตาตัวเองครับ บ่แน่ใจ เจ้าของนี่เมา หรือว่าตาฝาดตาลายเนี่ย ขยี้ตาตัวเอง เพื่อเทสว่าตัวเองนี่ยังไหว ยังเหลียวเห็น ทุกอย่างมันชัดเจนเกินไปครับคุณผู้ฟัง ลาวนี่คิดบ่ถึงว่าภาพข้างหน้ามันสิเป็นแบบนี้ มันเฮ็ดให้ลาวหลอนไปตลอดชีวิต ลาวได้แต่เก็บความรู้สึกอันนั้นไว้ แข้งขาลาวนี่ก้าวออก ฮะ เป็นหยังล่ะ กูเจอหยังเข้าไปแล้วเลย ฮะโส ลาวรวบรวมความกล้า ตะโกนขึ้นไป เฮ้ย กินอิหยังกันวะ พวกสูนี่ เฮ้ย กินอิหยังกัน เสียงดัง เปิดเพลงเสียงดัง เหลือไว้ให้กูกินได้ว่า กูมาส่งท้าย มาปีใหม่เนี่ย ฮะ ว่ามากินนำ กูกินนำ กูสิไปบ้านบ่ไหวแล้วเนี่ย ลาวก็ตัดสินใจใส่ความกล้าเดินเข้าไปในกลุ่มคน ลาวนี่ยืนอึ้งอยู่สักพักหนึ่ง สังเกตว่ารถหลายคันนี่มีคนนั่งอยู่ในรถ อ้าว บางคนก็มีคนนั่งในรถ บางคน บางคันก็เป็นรถกระบะ เปิดท้าย บางก็ตรงเบาะหน้า ทุกคนล้วนใส่ชุดขาวซีด หน้าตาแต่ละคนนี่นิ่งสงบ เหมือนกับไร้วิญญาณ บ่มีความรู้สึกอิหยัง ว่าจั่งซี้ครับ ทันใดนั้นทุกคนในร้านอาหาร และในรถก็ค่อยๆ เดินออกมาพร้อมกับกันทีละคนละคน ค่อยๆ เดินออกมาครับคุณผู้ฟัง พวกเขาค่อยๆ เงยหน้าขึ้นช้าๆ จ้องมาทางเขา แล้วหัวเราะพร้อมกัน เสียงหัวเราะนั้นเยือกเย็นครับคุณผู้ฟัง เยือกเย็นจนลาวนี่ขนลุก ส่างเมาเลยทีเดียว ลาวมือไม้สั่น เฮ็ดหยังบ่ถืกครับ มือของลาวนี่กำแก้ว กำแก้วเหล้านั่นล่ะ ลาวย่างไปวง ลาวเอาแก้วมาแต่ไสบุ ลาวกำแก้วไว้แน่น ลาวนี่บ่สามารถขยับเขยื้อนได้ เหมือนกับว่าถูกมนต์สะกดบางอย่างอยู่กับหม่องหั้นล่ะครับ ขาของลาวนี่เริ่มชา ปากสั่น ใจเต้นแรง เหมือนสิขาดใจตายในเวลานั้นครับคุณผู้ฟัง ในจังหวะที่ลาวกำลังสิเบิดสติเวลานั้นครับ ก็ได้ยินเสียงตะโกนดังขึ้นมาว่า เฮ้ย มาเฮ็ดหยังอยู่บ่หั้นล่ะ ผู้ใดล่ะ ฮะ เอ้า เฮ็ดหยังอะ สิมาลักของกลางติ เฮ้ย เฮ็ดหยัง ผู้ใด หยุด หยุด ลาวหันวับไป พอดีมองเห็นเป็นภาพตำรวจ ภาพตัดเป็นภาพตำรวจที่คอยเข้าเวรอยู่บริเวณนั่นแหละครับ พร้อมกับไฟฉายในมือ ฉายแสงมาทางลาว คนที่ นึกว่าผีแหม แสงไฟเหมือนกับปลดปล่อยเขาออกจากมนต์สะกดแห่งนั้นครับ ทันใดนั้น เขาก็นั่งทรุดลงกับพื้น หอบหายใจอย่างแรงครับ เหงื่อนี่ไหลท่วมตัว ว้า เออ ตำรวจ ซ่อยแหน่ ซ่อยแหน่ ตำรวจ ซ่อยแหน่ ผี เคยเจอผีหลอก หลอก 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 ตำรวจซ่อยพยุงเขาไปนั่งอยู่หน้าโรงพัก และสอบถามว่าเกิดอิหยังขึ้น เมื่อเขาเล่าเรื่องทั้งหมดให้ตำรวจฟัง ตำรวจถึงกับเงียบไปครู่หนึ่ง ตำรวจเว้าขึ้นว่า เออ มันเป็นจั่งซี้ละ รถที่อยู่ในลานนั่นน่ะ คันที่เปิดไฟที่เจ้าเห็นอยู่นั่น หรือว่าหลายๆ คันนั่น มันเพิ่งลากมาจากอุบัติเหตุ อุบัติเหตุใหญ่เมื่อหัวค่ำอะที่ผ่านมาน่ะ ตายยกคันเลย เจ้าฮู้บ่ เห็นว่านั่นเป็นรถป้ายแดง เจ้าของเนี่ยเช่ามาเพื่อสิไปงานเลี้ยงฉลองปีใหม่กันน่ะ ตายยกคันเลยเนี่ย เพิ่งลากมา โอ้ เจ้านี่เนาะ เจ้าจะเป็นดื้อเนาะ เจ้าเมานี่ เจ้าตาลายเด้อเจ้านี่ เฮ้อ เขาได้ฟังเรื่องราวที่ตำรวจเล่าให้ฟัง แทบช็อกครับคุณผู้ฟัง ความกลัวนี่แทบหายไปเลย ความเมานี่ก็ทันทีหายไปทันทีคือกันครับ คืนนั้นลาวขอนอนค้างคืนอยู่หน้าห้องเวรของโรงพักแห่งนั้นแหละครับ บ่กล้ากลับบ้าน บ่กล้าเดินกลับบ้านอีกแล้ว พอยามมื้อเช้า ลาวจึงรีบเดินไปที่รถที่ลานจอดแห่งนั้น ลาวไปพิจารณา ลาวเห็นรถคันป้ายแดง รถตู้คันป้ายแดง ที่ตำรวจเว้าถึงอยู่มื้อคืนนี่ครับ ลาวไปเจอเหตุการณ์มื้อคืนนี่ นี่แหละ รถคันนี้แหละ ลาวว่า ลาวนึกในใจว่ารถคันนี้แหละ มื้อคืนนี่ที่คนมานั่งกินเหล้ากัน เปิดไฟ เปิดเพลงกัน รถคันนี้แหละ รถคันนี้แหละ ลาวนี่ขนลุกอีกครั้งหนึ่งครับ ทันทีที่ลาวกลับบ้าน ลาวก็รีบเดินเข้าไปตลาด ซื้อของไปใส่บาตร ก่อนหน้านั้นบ่เคยคิดสิทำบุญเลยครับคุณผู้ฟัง ลาวนี่เป็นภาพที่หลอน มันเป็นภาพที่ลาวต้องจดจำ เพราะว่าเป็นเรื่องสยอง เป็นเรื่องที่บ่อาจสิลืมได้ ลาวว่าจั่งซี้ครับ ลาวก็เลยนำเรื่องนี้มาเล่าให้รุ่นต่อรุ่น ให้ลูกให้หลานได้ฟังครับ ขอบคุณสำหรับห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI เล่าโดยลุงโดมเล่าเรื่องผี มื้อนี้ลาคุณผู้ฟังไปก่อน ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กันครับ มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกัน EP หน้า คลิปหน้าครับ สวัสดีครับ